กับพี่น้องเอฟซี วันที่ 31 พฤษภา มื้อสุดท้ายของเดือน เดือนพฤษภาเข้ามามื้อสุดท้ายแล้วเด้อ ต่อไปก็เป็นเดือนมิถุนาแล้วล่ะ มื้อนี้วันสำคัญวันวิสาขบูชาพร้อมเด้ วันพระใหญ่เนาะครับเนาะ เมื่อคืนนี่ฝนตกตั้งแต่ตี 4 พี่น้องเอ้ย ตี 4 ฝนตกทั้งฝนทั้งลมเลย เมื่อคืนนี่ ทั้งฝนทั้งลม โว้ย บ้านพ่อใหญ่การ อึดอึดอึดเลย ดีพ่อใหญ่การตัดหญ้าคันแทหมู่บ้าน ยังบ่ทันแล้วดีอยู่ เบิ่งน้ำติล่ะ แต่ว่านาพ่อใหญ่การมันอยู่นาโนนเนาะ แต่ว่าเบิ่งนาโฮงซะก่อน นี่ นาโฮงน้ำ นาเก็บน้ำ น้ำมันไหลเข้ามา เบิ่งติล่ะ โอ้ย ขาวเอิบเบิกเลย หลายกว่าเก่า น้ำเต็มหนองสา ล้นหนองสาเบิดเมื่อคืนนั่น เบิ่งติล่ะ ได้ซ้ำหลายเติบแล้วพี่น้องเอ้ย ที่มันขาวๆนี่ได้ซ้ำนะนี่ นี่บ่ได้ซ้ำนะ ตกกาไว้โลดเนี่ย ตกกาไว้โลดเลย เป็นแบบนี้นี่ โอ้ย ถ้าเฮ็ดนายากแล้ว แต่ว่าของพ่อใหญ่การหว่านวันที่ 24 เมษา นี่วันที่ 24 เมษา หลังสงกรานต์ 24 เมษา ไถเข้าแน่บ่เข้าแน่ก็อดเอาหั่นแหล้ว เอารถไถใหญ่มาไถ หม่องไหนมันบ่เข้าก็ย่ำเอา มันก็ได้ผล ก็ได้การอยู่นี่ ก็เลยปีนี้เข้าเกิดดี บ่ได้ซ้ำบ่หลาย ดีอยู่ แต่ว่านาเทิงๆ นาพ่อลุงเทิงๆ เพิ่นไถเมื่อวันซืนนี่ บ่ทันได้ไถ แต่ว่าเพิ่นจะดำเอาจัก เพราะว่าเพิ่นว่าเพิ่นจะดำเอาว่าซั่น เพิ่นจะมาตกกาไว้แล้วก็ดำเอาว่าซั่น มันมีน้ำหนองสาอยู่ว่าซั่น โอ้ หาความยากให้ผู้เฒ่าเนาะครับเนาะ พ่อใหญ่การว่า โอ้ บ่ไหวแล้ว ดำนานี่ มันเป็นวิถีชีวิตของพี่น้องเกษตรกรชาวนาเฮามาแต่ดึกดำบรรพ์แล้วเนาะ ดำนา ถ้าไผดำได้เข้างาม ยิ่งเป็นไฮ่ลมไฮ่หนองนี่ได้เข้าหลาย แต่ว่ามันเมื่อย ว่าง่ายๆซะ มันเมื่อยเนาะครับเนาะ นี่ น้ำหลายอยู่เด้ ถือว่าโอเคอยู่เด้ มีน้ำละ นาพ่อใหญ่การมีน้ำแล้ว เพราะว่าเมื่อวานพ่อใหญ่การตันน้ำเด้ พ่อใหญ่การตันน้ำไว้เนี่ยนะ แต่ว่าเข้าน้อยๆที่กำลังเกิดนี่ เดี๋ยวไปเบิ่งซะก่อนว่ามันจะรอดบ่ เพราะพ่อใหญ่การกิ่งซ้ำไว้น่ะนะ แต่มันก็ยาวเติบแล้วละ อ่ะ เข้าเรื่องพี่น้อง ลืม กองทุนฟื้นฟู เกษตรกรชาวนาเฮาเดือดร้อน กองทุนฟื้นฟู กองทุนฟื้นฟู พี่น้องเกษตรกรชาวนานี่ หลายผู้หลายคนพี่น้องรวมกลุ่มกัน เข้าไปหากองทุนฟื้นฟูจังหวัดนครสวรรค์ เข้าไปหากองทุนฟื้นฟู ขอร้องให้กองทุนฟื้นฟูฟ้าวบริหารจัดการ ฟ้าวมาซื้อหนี้หั่นละ เพราะว่าตอนนี้โดนกดดันหลายพื้นที่ หลายเจ้าหนี้เนาะ เจ้าหนี้ที่เพิ่นติดหนี้น่ะ หาวิธีกดดันพี่น้องเกษตรกรชาวนาเฮาหลากหลาย ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อน ครับ พี่น้องชาวนาเราไม่ทนแล้วนะครับ ตอนนี้สมาชิกเครือข่ายชาวนานะครับ จากเจ็ดจังหวัดนะครับ ก็คือมีตั้งแต่พิษณุโลกภาคเหนือตอนล่างนะครับ นครสวรรค์ กำแพงเพชรนะครับ อุทัย รวมถึงประจวบนะครับ ตอนนี้นะครับได้รวมตัวกันนะครับ รวมกว่าประมาณ 10 องค์กรนะครับ มาทำการเรียกร้องสิทธิ์ให้กับเกษตรกรพี่น้องชาวนานะครับ อยู่ที่บริเวณกองทุนฟื้นฟูจังหวัดนครสวรรค์นะครับ เพื่อที่จะเรียกร้องสิทธิ์ของเกษตรกรที่ทำเกษตรนะครับ ไม่ว่าจะเป็นการทำนาปลูกข้าวนะครับ พืชสวนพืชไร่ต่างๆนะครับ ให้มีการขับเคลื่อนในเรื่องของหนี้สินนะครับของเกษตรกรนะครับ รวมไปถึงราคาพืชผลการเกษตรที่ว่าจะทำกันช่วงในฤดูเพาะปลูกในช่วงนี้นะครับ ว่าจะมีการช่วยเหลือจากทางหน่วยงานผู้มีส่วนเกี่ยวข้องอย่างไรบ้างนะครับ ซึ่งตอนนี้เนี่ยก็ได้มาปักหลักนะครับ เรียกร้องขอให้กองทุนนะครับ กองทุนฟื้นฟูที่จังหวัดนครสวรรค์เนี่ยให้มีแนวทางช่วยเหลือในเบื้องต้นว่าจะมีระเบียบแบบแผนอย่างไรบ้างนะครับ เบื้องต้นในการที่จะทำให้พี่น้องเกษตรกรเนี่ยได้มีแนวทางในการฟื้นฟูอาชีพ หรือว่าพัฒนาอาชีพในช่วงที่กำลังจะลงนาในปีนี้นะครับ แล้วก็หลังจากเสร็จการเก็บเกี่ยวด้วย เพื่อจะได้เป็นอาชีพเสริมและรายได้เสริมให้กับเกษตรกรต่อไป วานเนี่ยพวกเราเนี่ยได้เข้าร่วมประชุมกับแกนนำชาวนาเจ็ดจังหวัด ก็คือทั้งพิจิตร พิษณุโลก นครสวรรค์ ชัยนาท อุทัย แล้วก็อีกหลายพื้นที่ เพื่อแลกเปลี่ยนแนวทางรอดให้กับเกษตรกรไทย รวมถึงชาวนา มีทั้งเรื่องการแปรรูปข้าวนะครับ แบบภูมิปัญญาชาวบ้าน การปลูกถั่วเหลือง การทำนาหลังฤดูทำนา ซึ่งพืชที่ตลาดต้องการนะครับ รวมไปถึงข้าวโพดหลังทำนาด้วย ที่อาจเป็นโอกาสใหม่ของเกษตรกร เพราะว่าประเทศไทยเนี่ยยังต้องนำเข้าอีกจำนวนมาก พวกเราจึงได้เรียนรู้เรื่องการจัดตั้งวิสาหกิจชุมชน การจดทะเบียนพาณิชย์ แล้วก็การเข้าร่วมโครงการของภาครัฐ เมื่อเราเนี่ยเริ่มลงมืออย่างจริงจังแล้วนะ ภาครัฐก็สามารถเข้ามาสนับสนุนได้มากขึ้น อีกประเด็นก็คือปัญหาหนี้สินของพี่น้องเกษตรกรนะครับ ที่ยังไม่ได้รับการช่วยเหลืออย่างเร่งด่วน ทำให้หลายครอบครัวเนี่ยถูกเร่งรัดหนี้สินและได้รับผลกระทบอย่างหนักนะครับ จึงมีมติร่วมกันว่าวันที่ 27 พฤษภาคมนี้เนี่ย จะรวมตัวกันที่สำนักงานกองทุนฟื้นฟูจังหวัดนครสวรรค์นะครับ เพื่อสะท้อนปัญหาแล้วก็เรียกร้องให้หน่วยงานที่เกี่ยวข้องเนี่ยแก้ไขอย่างเร่งด่วนแล้วก็จริงจัง เพราะความเข้มแข็งของชาวนาเนี่ยจะเกิดขึ้นได้ ต้องเกิดจากการรวมตัวของพี่น้องเกษตรกรที่ไม่ทอดทิ้งกันนะครับ เพราะวันนั้นเนี่ยจะเป็นกิจกรรมแรกนะครับ ที่ชาวนาเกษตรกรจะรวมตัวกันเรียกร้องสิทธิต่างๆ ที่เกิดกับชาวนา และอนาคตต่อไป พวกเราก็จะร่วมต่อสู้ในการเรียกร้องสิทธิการทำนา หรือว่าการเพิ่มรายได้ให้กับชาวนารวมไปถึงการพัฒนาฝีมือต่างๆ ให้มีความพัฒนายิ่งขึ้นไปนะครับ สาอัดตัดเลย หล่นไปทางพุ้นแล้ว เพราะมันมีฮูเนาะ หล่นมาทางพี้ แต่ว่าน้ำจากทางพี้ละมาน่ะ เอ้ย เบิ่งแต่ละอูน้ำ นี่ไอ้ซุมขาวๆ นี่ได้ซ้ำนะพี่น้อง นี่ได้ซ้ำ แต่ว่าเพิ่นตกกล้าไว้แล้ว เอ้ย น้ำหลาย เอาของพยาการก็ตันไว้เมื่อวาน ตันน้ำไว้เมื่อวาน บางครั้งเคงนี่ ข้าวมันจะพอดีนะเนี่ย มันจะแตกกอนี่ มันจะแตกกอ นี่ ตันน้ำไว้เมื่อวาน แต่ว่าตันบ่พอหลายดอก แต่ว่าน้ำก็ยังบ่ทันล้น ตันน้ำคันแท้ไว้ นี่ ตันน้ำคันแท้ไว้ ยังบ่ทันล้นอยู่น้ำ แต่ว่าข้าวที่พยาการซ้ำเห็นบ่เนี่ย นี่ ที่กิ่งซ้ำนะ ทางพุ้นมันกำลังเกิดท่วมเบิดล่ะ บ่เห็นซ้ำ ปล่อยมันโลด ถ้ามันบ่ อันนี้ก็ซ้ำต้นเอาก็ได้ แต่ว่าทางพี้มันเห็นเป็นแถวเป็นแถวอยู่ เห็นบ่เนี่ย เออ เป็นแถวเป็นแถวอยู่ ทางพี้มันเห็นเป็นแถวเป็นแถวอยู่นี่ เออ ก็โอเคอยู่ หญ้าก็ตัดตั้งแต่เมื่อวาน บ่ทันได้มาหอบให้งัว เมื่อวานหอบบ่เบิดบัดนี้ ตัดหญ้าคันแท้ มันหกโพด หญ้าเจ้าชู้มันหลาย อู้ย ตัดเกลี้ยงตับเลย เมื่อวานตัดเรียบร้อยเบิดแล้ว ไปฮอดคูห้วยเบิดละ นี่เห็นบ่ มันเป็นแถวเป็นแถวนี่ เห็นบ่เนี่ย เป็นแถวเป็นแถว หม่องมันห่างๆ นี่ เห็นบ่เนี่ย หม่องมันห่างๆ นี่ ข้าวมันเกิดเบิดแล้วเนี่ย เนี่ย เห็นบ่เนี่ย อันนี้กิ่งซ้ำนี่นะ เอาเครื่องหยอดมากิ่งซ้ำ โอเคอยู่ พยาการว่าเขาได้การอยู่ หม่องหญ้าหกๆ ก็กิ่งไปเลยเนี่ย เออ ได้การอยู่ พยาการว่าได้การอยู่ ยามเฮามาซ้ำนี่ ถ้าหม่องไหนที่มันห่างๆ นี่ เฮาก็ถอนซุมที่เฮาหยอดนี่ละ เอาไปซ้ำ เพราะว่ามันหนา เออ มันหนา เม็ดมันลงหลายเนาะ เออ ทางพุ้นก็เป็นแถว เป็นแถวอยู่ทางพุ้นน่ะ นี่ เออ อ่ะ เข้ามาหากองทุนฟื้นฟูพี่น้อง กองทุนฟื้นฟูนี่ เพิ่นซื้อนี่ เพิ่นก็มีมาตรการของเพิ่นเด้ เนาะ จะประจำอยู่ที่ศาลากลางเด้อพี่น้องเด้อ บางคนถามว่าไอ้กองทุนฟื้นฟูมันอยู่ไส อยู่ศาลากลางทุกจังหวัดพี่น้อง มีทุกจังหวัด กองทุนฟื้นฟูนี่มันมีมาโดนแล้วเด้ บ่แม่นว่าเพิ่งมี มีทุกจังหวัด เข้าไปติดต่อสอบถามได้ แล้วกองทุนฟื้นฟูจุดประสงค์ก็คือช่วยเหลือพี่น้องเกษตรกรชาวนาที่ติดหนี้ ธ.ก.ส. ที่ติดหนี้นั่นล่ะ ที่บ่สามารถใช้หนี้ได้ บ่มีปัญญาใช้หนี้ ว่าง่ายๆ ซะ ทั้งหนี้ทั้งต้น เกิน 3 ปี กองทุนฟื้นฟูก็จะเข้าไปซื้อหนี้ แต่ว่าเกษตรกรก็ต้องเข้าไปร่วมกันเด้ เข้าไปขอร่วมก่อน เข้าไปขอร่วมเข้าโครงการซะก่อน บ่ได้เสียจักบาทเด้พี่น้อง ขอเข้าร่วมโครงการ เพราะเป็นโครงการของรัฐ ขอเข้าร่วมโครงการเรียบร้อยก็รอ เป็นหนี้ NPL 3 ปี คือบ่ไปใช้หนี้ใช้ต้นซั้นดอก 3 ปี ทางกองทุนฟื้นฟูก็จะเข้าเช็คว่าหนี้ของรายนี้เป็นจั่งใด บ่มีปัญญาใช้หนี้ บ่ได้ไปใช้หนี้ทั้งต้นทั้งดอก เพิ่นจะเข้ามาซื้อหนี้ พอเข้ามาซื้อหนี้แล้ว ถ้าสำเร็จ ถ้าเข้ามาซื้อหนี้สำเร็จ สมมุติว่าเฮามีหนี้อยู่ล้านหนึ่ง มันจะเหลืออยู่ 500,000 ประมาณนี้เนาะครับเนาะ ประมาณนี้ เท่าที่พ่อใหญ่กันได้ศึกษามา เหลือประมาณอยู่ 500,000 และเหลือ 500,000 นี่ก็ถือว่าดีเด้ หนี้เหลือคด หนี้เหลือครึ่งหนึ่งพี่น้อง เฮาก็ไปใช้หนี้กับที่เหลือนั่นแหละ เฮาไปใช้หนี้ที่เหลือนั่นแหละ ก็ถือว่าโอเคอยู่เด้ พ่อใหญ่กันว่า ดีกว่าเฮามีหนี้หลายๆ เนาะครับเนาะ นี่ ที่นี่กลุ่มเกษตรกรทางจังหวัดนครสวรรค์เพิ่นก็ร่วมโตกันพี่น้อง ร่วมโตกันว่า ตอนนี้นี่มีเจ้าหนี้หลายๆ ส่วนมาบีบรัดให้พี่น้องเกษตรกรชาวนาเฮาทุกวิถีทางเลย บ่ไหวแล้วว่าซั่นเพิ่นว่า ก็เลยเร่งรัดให้ทางกองทุนฟื้นฟูของจังหวัดนครสวรรค์นี่ เข้าไปซื้อหนี้ เขาดำเนินการไปซื้อหนี้เกษตรกรเร็วๆ แน่ว่าซั่น จะได้หาวิธี จะได้มีวิธีแก้ไขได้ อันนี้ก็เป็นอีกแนวทางหนึ่งเนาะพี่น้องเนาะ ที่เป็นในการช่วยเหลือของทางภาครัฐคือกัน กองทุนฟื้นฟู กองทุนฟื้นฟู ลองศึกษาเบิ่งเด้อพี่น้องเด้อ ถ้าไผสิเข้า ลองไปศึกษาเบิ่งกองทุนฟื้นฟู เพิ่นไปซื้อหนี้ให้แล้วเป็นจั่งใดเนาะ เพิ่นไปซื้อหนี้ให้แล้ว แล้วหนี้เท่าใด บ่เกินเท่าใด เงื่อนไขเป็นจั่งใด เงื่อนไขเป็นจั่งใด ก็ไปศึกษาเบิ่งพี่น้อง ศึกษาเบิ่งแล้วก็ค่อยมาเฮ็ดมาทำเนาะครับเนาะ อีหยังทุกอย่างก็ต้องศึกษาซะก่อน ต้องศึกษาเบิ่งซะก่อน ถ้าเฮาบ่ศึกษาเบิ่งก็ เวลามันผิดพลาดไปก็จะลำบากเนาะครับเนาะ ทั้งนี้ทั้งนั้น แต่ว่าตอนที่เฮาปล่อยหนี้เสียนี่ หรือว่าขณะที่เฮารอให้กองทุนฟื้นฟูมาซื้อหนี้เฮานี่ เฮาจะไปเอาเงินกับ ธ.ก.ส. อีกบ่ได้เด้ บ่ได้เนาะครับเนาะ เพราะว่าเฮาเป็นหนี้เสียแล้ว แล้วก็เอาไปเข้ากองทุนฟื้นฟูแล้ว จนกว่าเฮาจะจ่ายหนี้เบิดพุ้นละ จนกว่าเฮาจะจ่ายหนี้จากกองทุนฟื้นฟูที่ซื้อมาเบิดนั่นล่ะ แต่ว่ามันก็ยังดีอยู่ มันก็เหลือบ่หลายพี่น้อง มันก็ลดลงหลายเติบอยู่เด้ จากมันบ่เต็ม 100 นั่นนะ มันไปเสียครึ่งเดียวเนี่ย เฮาเป็นหนี้อยู่ 100,000 เฮาก็ได้ไปจ่าย 50,000 จั่งซี้นี่ เพิ่นก็ลดให้อยู่เนี่ยนะ ก็ถือว่าโอเคอยู่เด้ อันนี้ในส่วนของปีกายนี่ดังขนาดเลย ท่านร้อยเอกธรรมนัส พรหมเผ่านี่เพิ่นได้นำเข้าสู่ ครม.นำ แล้วก็ได้ผลักดันในส่วนของกองทุนฟื้นฟูนำพี่น้อง โอ้ย หลายคนนี่ได้เข้าร่วมกับกองทุนฟื้นฟูเนาะครับเนาะ เพิ่นก็ได้เข้าร่วมกับปลดหนี้กันไป บางคนก็ โอ้ ได้เข้าร่วมแล้ว แต่ว่าอย่าเฮ็ดให้เสียอีกเด้ เจ้าต้องไปจ่ายเด้ เวลาเข้าร่วมแล้ว เพิ่นลดให้ครึ่งหนึ่งแล้ว ต้องไปจ่ายอีกเด้ กองทุนฟื้นฟูจะบ่มาซื้อแบบซ้ำๆ ซากๆ เนาะครับเนาะ บ่แม่นว่าอีกครึ่งหนึ่งก็จะไปเข้ากองทุนฟื้นฟูอีกบัดนี้ บ่ได้เด้ เนาะครับเนาะ แบบนั้นบ่ได้ เอาลองศึกษาเบิ่งเด้อพี่น้องเด้อ ก็ถือว่าดีอยู่ดอกโครงการรัฐ โครงการนี้เนาะครับเนาะ กองทุนฟื้นฟู มาซื้อหนี้ให้พี่น้องเกษตรกรชาวนาเฮา ก็ถือว่าดีเติบอยู่ดอก เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ